పీతాంబరాలంకృతం మీనాక్షిం ప్రణతోస్మి సంతతమహం కారుణ్యవారాం నిధిం అంటూ మీనాక్షి సుందరేశ్వరుల విశేష రీతిలో కళ్యాణ మహోత్సవాన్ని మనం ప్రారంభించుకోబోతున్నాం. అర్చక వరేణ్యులకు మనవి, మీనాక్షి సుందరేశ్వరుల కళ్యాణోత్సవ క్రతువును ప్రారంభించవలసిందిగా కోరుతున్నాం. ఓం హర నమః పార్వతీపతయే హర హర మహాదేవా. தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் நிறைவா போற்றி. ஓம் அசுரா ராட்சசா ஜைவ பிசாசா பிரம்ம ராட்சசா கண்டா சப்தஸ்ய மாத்ரேண கமனம் தூரதஸ்ததா பிரமுஞ்ச தன்வனஸ்தமுபஜோரார்த்னிஜோர்ஜா ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः इन्द्रश्चाग्निश्चराट्रन्धारयतां ध्रुवं पर्वत युवा विजाजलेः इह राष्ट्रवदारया अधरे सन्तु शत्रवः देवे वादमदनयन्त देवाः आरम्भमुहूर्तः शुभमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तो शुभमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु. ओम गुरवे सर्वलोकानां भिषजे भवरोगिणां विधजे सर्वविद्यानां दक्षिणामूर्तये नमः. पुष्पाक्षदी सह शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. प्राणानाजम्या ममोपाग्ने समस्ते दुर्दक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव गौरीपते तेऽङ्घ्रिकं स्मरामि. अद्य करिष्यमानसकर्मणाः निर्विघ्नं परिसमाप्त्यर्थं आदौ विघ्नेश्वर पूजां करिष्ये. क्षतानिरस्य अपोपस्पृश्य सकलीकृत्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेददुं दिवामिः वर्षणाः. सामान्यार्घ्यं परिकल्प्य अर्घद्रेणास्त्रेणा सम्प्रोक्षहस्त्राधर्माः ओं गां अनन्ताधर्माः धर्माधर्माः ओं गां ज्ञानाधर्मः ओं गां वैराग्याधर्मः ओं गां ऐश्वर्याधर्मः ओं गां पद्माधर्मः ओं गां गणपत्यासनाधर्मः ओं गां गणपतिमूर्तये नमः. आलिङ्गदेवीं हरितानिषण्णं परस्परासृष्टकटी निवेशं सन्ध्यारुणं वाशशृणी वहन्तं वयावकं शक्तिगणेः समीडे गणपते गां विद्यादेहाद नमः. ग्लौं नेत्रेभ्यो नमः. गणानां त्वा गणपतिगं भवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाः महागणपतिं ध्यायामि. महागणपतिमावाहयामि. आवाहनातिधेनु पाशाङ्कुसमुद्राः दर्शयेत्. नमस्वदा स्वाहान्दमूलेन पाद्याचमनार्घ्याणि स्नानादुपचाराणि वस्त्रगन्ध पुष्पाकृतिः अभ्यर्च सकलाराधनैः सुवर्चितम्. ॐ नमो व्रातपतये नमः. ॐ गा नमो गणपतये नमः. ॐ नमः प्रमदपतये नमः. ॐ गा नमस्ते सुलम्बोदराय नमः. ॐ गा एकदन्ताय नमः. ॐ गा विघ्नविनाशिने नमः. ॐ गा शिवसुताय नमः. ॐ गां श्रीवरदमूर्तये नमो नमः. गं गणपतये नमः. धूपमाग्रापयामि. धूपयित्वा धोरसिधोर्वधोर्वदन्धोर्वदयोऽस्मान् धोर्वतिदन्धोर्वयं वयं धूर्वामः. गं गणपतये नमः. दीपं दर्शयामि. गं गणपतये स्वाहा. అమృతోపహారం ఏతత్ సర్వం నివేదయామి. మధురై మధుర మీనాక్షి సుందరేశ్వరుడి కళ్యాణం ఆ మధురై క్షేత్రం నుంచే వేంచేసి ఆ మధుర మీనాక్షి అమ్మవారి సుందరేశ్వరుడి దివ్య భవ్య కళ్యాణ మహోత్సవం జరుగుతోంది. అందరూ నమస్కారం చేసుకోండి. మధుర మీనాక్షి మాతాకి రెండు చేతులు పైకెత్తి గట్టిగా చెప్పండి. మధుర మీనాక్షి మాతాకి, సుందరేశ్వర భగవానికి, విఘ్న వినాశనే శుభసుదాయ శ్రీ వరదమూర్తయే నమో నమః. ఆనంద జననార్థ కర్పూర జ్యోతి జపం విదాయ సమర్ప్య ప్రార్థ్య వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభా దేవాగజశ్రేణ విఘ్నేశకరణాజగా ఉపాసే తత్కర్మ సఫలం గురు గౌరీపుత్రగణాః యక్షా సర్వ విఘ్న నివారక అస్మిన్ కర్మణి సర్వస్మిన్ నిర్విఘ్నం గురు సిద్ధయే. ఓమేకదంతా హేరంబా ఉచ్చిష్టనాద గణనాజగా ఓమేకదంతా హేరంబా ఉచ్చిష్టనాద గణనాజగా లంబోదర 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 గణనాజగా లంబోదర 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 గణనాయక గజముఖదానవగిల్న భూతస్తు ధీరట మగేశ్వర శైలసుత నయన సమీక్షిత ధర సముద్గత నాగయి గోదిత దివ్యతనో సృజికర స్తుత విఘ్న నివారక కుంభముని స్తుత విశ్వతనో. गणप गणेश्वर सर्वजन प्रिय सिद्धिपते जय बुद्धिपते। ओम गणता हेरंबा उच्चिष्टनादा हेरंबा ओम गदंता हेरंबा उच्चिष्टनादा हेरंबा लंबोदर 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 गणनायक जलने दीपान समस्त गणोद्भव हस्तक मंडलो शक्त नदी हरण धृते धृत निर्भय वाजस विभ्रमधूतम रूप विपो नृपति वरेण्य कबीर सुधा जल वर्धित दक्षिण देश निधे गणप गणेश्वर सर्वजन प्रिय सिद्धिपदे जय बुद्धिपदे। ओम एकदंता हेरंबा उच्चिष्टनादा गणनायक उच्चिष्टनादा गणनायक మధుర మీనాక్షి మాతాకి। మధుర మీనాక్షి కళ్యాణంలో మహాగణపతి ఆరాధన జరుగుతోంది, సంకల్పం జరుగుతోంది. రెండు చేతులు పిడికిలి బిగించి నిదానంగా మొట్టికాయలు కొట్టుకోండి. ఓం శుక్లాం భరధరో విష్ణు శశివర్ణో చతుర్భుజో ప్రసన్నవదనో ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అందరూ మధుర మీనాక్షి అమ్మవారికి నమస్కారం చేసుకోండి. మమోపాక్తే సమస్త దురిదక్షయద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థో శంభోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే అష్టావింశతితమే కలియుగే ప్రథమే పాదే జంబోద్వీపే భారతవర్షే భరతఖండే మేరోః దక్షిణే పార్శ్వే సకాబ్ధేస్మిన్ వర్తమానే వ్యవహారికే ప్రభవాది సత్యాః సంవత్సరాణాం మధ్యే మంగళ క్రోధినాం సంవత్సరే దక్షిణాజనే శరదృతౌ కార్తీక మాసే కృష్ణపక్షే మంగళహట్టమ్యాం సువిదో వాసరాః వాసరస్తు విశేషాదాः శుక్రవాసర సంయుక్తాజా శుభ నక్షత్రేషు ఆశ్లేషా నక్షత్రం యుక్తాజా శుభ నక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ సద్గుణ సకల విశేషేణ విశిష్టాయామస్యాం వర్తమానాయ మంగళ సప్తమ్యాం ఉపరి అష్టమ్యాం శుభతిథౌ అస్యాః దేవదేవస్య మహాదేవస్య అఖిలాండకోటి బ్రహ్మాండ రాజకస్య సృష్టి స్థితి సంహార తిరోభావ అనుగ్రహ పంచకర్త్య పరాయణస్య కమల కర్ణికావాస కమల సేవిత కళ్యాణ సుందరస్య నిధిపతి సజ్జన నవనిధి కౌతుక నిరపతి విరచిత చరణిక చారణ కిన్నర పన్నక యక్షోరక్ష ప్రమథ పరిద పరద తత్ర విచిత్ర విలోకన విలోచనస్య ఖట్వాంగ కారణవ కాండవగాత్య ప్రియ గంధేంద్ర మూలయస్య గంధర్వ సేవిత గౌరీ మనోగర గంభీర రూపకస్య గండానాద ప్రియ ఘృణాపూరిత వేద ఘోష ప్రియస్య అంగనాజన గంగా రమణీయ రమణస్య శ్రీ మీనాక్షంబికా జగదర శ్రీ సుందరేశ్వర స్వామినాః పరిపూర్ణ కృపయా లోకక్షేమార్థం నగరక్షేమార్థం భక్తజనక్షేమార్థం అస్మిన్ కోటియజ్ఞ దీపోత్సవాఖ్య మహామంగళ ఆశ్రిత భక్త మహాజనానా. భక్తులందరూ కూడా మధురై క్షేత్రం తమిళనాడులో ఉన్న దివ్య క్షేత్రము, ముక్తి క్షేత్రములలో మోక్ష క్షేత్రంలో ఒకడైన మధుర మీనాక్షి అమ్మవారి కళ్యాణం దివ్యంగా భవ్యంగా జరుగుతోంది. కళ్యాణోత్సవంలో ఒక్కసారి మీ గోత్రాన్ని స్మరణ చేసుకోండి, మీ ఇంటి పేరు వంశం పేరును స్మరణ చేసుకోండి, వివాహమైనటువంటి వాళ్ళు భర్త పేరుని మరియు భార్య పేరును తలుచుకోండి, మీ పిల్లల పేర్లను ఒక్కసారి స్మరణ చేసుకొని మమ సహ కుటుంబం అనుకోండి. సహ కుటుంబానాం భక్త మహాజనానాం సర్వాపన్ నివర్తి పూర్వక వేదోక్త దీర్ఘాయుష్య విపుల ధనధాన్య పుత్ర పౌత్రాతి నవఛిన్న సంతతి స్థిరలక్ష్మీ కీర్తిలాభ శత్రువరాజయ సద అభీష్టబల ప్రాప్త్యర్థో కామక్రోధ లోభమోహ మదమాత్సర్యాది దుర్గుణైః శాంత్యర్థం కుటుంబ బాలకానాం విద్యార్థీనాం రాష్ట్రీయ పరీక్షాణాం ప్రథమ శ్రేణి ప్రాప్త్యర్థో సర్వేషాం బహిఃశత్రూణాం అనుకూల శత్రు ప్రతికూల శత్రు మిత్రభావ శత్రూణాం సమస్త శత్రూణాకృత బాధాని నివృత్త్యర్థం మాతృభక్తి పితృభక్తి గురుభక్తి దేవభక్తి దేశభక్తి భక్తీనాం అభివృద్ధి ప్రాప్త్యర్థో సౌశ్రీయ సౌభాగ్య సౌహార్ద సౌశ్రేయాది పరమ మంగళ అవాప్త్యర్థం అస్మిన్నే కుటుంబ వివాహార్థీనాం स्वस्वकुलाचार प्रकारेण वरदक्षिणा विहीन विवाह प्रतिबंधक दोष निवृत्ति द्वारा मनोरम्य मनोवृत्तानुसारित भार्या भद्रु प्राप्त्यर्थो अपुत्रार्थीना पुत्र संतान प्राप्त्यर्थो लोकक्षेमार्थं श्री मीनाक्षी सुंदरेश्वर स्वामिनः वैवाहोत्सवाख्य महामंगल कर्म क्रियां करिष्ये। अपोपस्पृश्य गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु। आयान्तं देव पूजार्थं दुरिदक्षयकारकाः। ॐ हां शिवमभ्यर्च्य ॐ हां नमो व्योमव्यापिने व्योमरूपाय सर्वव्यापिने शिवाय अनंताय अनाथाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठ संस्थिताय नित्ययोगिने ध्यानाहाराय ओम नमः शिवाय सर्वप्रभवे शिवाय ईशानमूर्धाय तत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुह्याय सद्योजातमूर्तये ओम नमो नमः। गुह्यादिगुह्याय गोप्त्रे अनिधनाय सर्वविद्याधिपाय सर्वयोगाधिगताय ज्योतिरूपाय परमेश्वर पराय अचेतना चेतन व्योमिन व्योमिन व्यापिन व्यापिन अरूपिन अरूपिन प्रथम प्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनग्ने अधूम भस्मेनादे नाना नाना धू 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 ओम भूः ओम भुवः ओम शुभः निधन निधन निधनोद्भव शिव सर्व परमात्मन महेश्वर महादेव सद्भावेश्वर महातेजः योगाधिपते मुञ्च मुञ्च प्रमद प्रमद सर्व सर्व भव भव भवोद्भव सर्वभूत सुखप्रद सर्वसान्निध्यकर ब्रह्म विष्णु रुद्रपर अनर्चिता संस्कृता संस्कृत पूर्वस्थित पूर्वस्थित साक्षिण साक्षिण दुरु दुरु पदंग पदंग पिंग पिंग ज्ञान ज्ञान शब्द शब्द सूक्ष्म सूक्ष्म शिव सर्व सर्वद ओम नमो नमः शिवाय ओम नमो नमः मीनाक्षी सुंदरेश्वराभ्यां नमः। రెండు చేతులు పైకెత్తి మీనాక్షి మాతకి సుందరేశ్వరుడికి నమస్కారం చేసుకోండి. జై జై సుందరేశ్వర భగవానికి, మధుర మీనాక్షి మాతాకి. ధూరసి ధూర్వ ధూర్వంతం ధూర్వతయోస్మానే ధూర్వతిదంధో वयं वयं धूर्वामः धूपः दीपः दीपमण्डलम्। अमृतं भवतु। తన్మహేశాయ విద్మహే రెండు చేతులు పైకెత్తి కరతాళ ధ్వనులు చేస్తూ ఉండండి. దీపం దర్శయామి కర్పూర జ్యోతిః. మధుర మీనాక్షి సుందరేశ్వరుడి దివ్య కళ్యాణోత్సవంలో పరమ పవిత్రమైన యజ్ఞోపవీత ధారణ జరుగుతోంది. ఆ యజ్ఞోపవీతాన్ని అందరికీ దర్శనం చేయిస్తున్నారు. ఒక్కసారి నమస్కారం చేసుకోండి. మధుర మీనాక్షి మాతాకి మూడు మార్లు కళ్ళకద్దుకోండి అందరూ కూడా. ఆ సుందరేశ్వరుడికి సమర్పించబోయే యజ్ఞోపవీతం దర్శనమిస్తోంది. అందరూ కళ్ళకద్దుకోండి. సుందరేశ్వర భగవానికి, మధుర మీనాక్షి మాతాకి. ఓం యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతేర్యత్సహజం పురస్తాత్ ఆయుష్యమక్రియం ప్రతిముంచ శుభ్రో యజ్ఞోపవేతం బలమస్తు తేజః. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు. యజ్ఞోపవేత ధారణ ముహూర్త శుభ ముహూర్తోస్తు. ఏతత్ సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యత ఫలసిద్ధిరస్తు. పవిత్రమైన కళ్యాణోత్సవంలో కంకణ ధారణ జరుగుతోంది. ఆ పవిత్రమైన కంకణములు మీ అందరికీ దర్శనమిస్తున్నాయి. ఒక్కసారి నమస్కారం చేసుకోండి. మధుర మీనాక్షి మాతాకి, సుందరేశ్వర భగవానికి కంకణ ధారణ జరుగుతోంది. అందరూ కూడా కళ్ళారా తిలకిస్తూ మధుర మీనాక్షి అమ్మవారికి నమస్కారం చేసుకోండి. ఓం విశ్వేత్తా తే సవనేషు ప్రవాచ్యాయ జగర్దమఘవన్నింద్ర సున్వతే పారావతం యత్పుర సంభృతం వస్సపావృణోశరభాయ రషిబంధవే. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు. ఓం బృహత్సామక్షత్రవృత వృద్ధవృష్టియో పృష్ఠోజశ్రుతముగ్రవీరో ఇంద్రస్తోమేన పంచదశేన మధ్యమిదం వాతేన సహరేణ రక్షా. ఓం ఈశాన సర్వవిద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతే బ్రహ్మణాధిపతే బ్రహ్మా శివో మే సదా శివో స్వాహా. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ స్వాహా. అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్య సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్య స్వాహా. వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కళవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమదనాయ నమః సర్వభూతగమనాయ నమో మనోన్మనాయ నమః స్వాహా. సద్యోజాతం ప్రపద్యామి సద్యోజాతాయ why నమో నమః. భవే భవేనాది భవే భవ సోమ భవోద్భవాద నమో నమః స్వాహా. మధుర మీనాక్షి మాతాకి. యోపాం పుష్పం వేద పుష్పవాన్ పుష్పవాన్ భవతి. సుందరేశ్వర భగవానికి. ఓం యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పుష్పవాన్ భవతి. చంద్రమాపాం పుష్పో పుష్పవాన్ ప్రజావాన్ పుష్పవాన్ భవతి. స్వామివారి అమ్మవారి కళ్యాణోత్సవంలో పూలమాల సమర్పణ జరుగుతోంది. ఆవాహ్య త్రిండయోనిముద్రాః ప్రదర్శ్య హరిం దత్వా ధూపదీప నివేద్యాదీనా సంతోష్య. మాంగళ్యసూత్రదేవతాభ్యో నమః ధూపం. మాంగళ్యసూత్రదేవతాభ్యో నమః దీపం. మాంగళ్యసూత్రదేవతాభ్యో నమః నీరాంజనం. మధుర మీనాక్షి మాతాకి, సుందరేశ్వర భగవానికి. సర్వం జగతి. మధుర మీనాక్షి సుందరేశ్వరుడి కళ్యాణోత్సవంలో ఇక్కడ మహావిశేషము మధుర మీనాక్షి కళ్యాణంలో పెరమాళ్ళు సాక్షాత్తు వెంకటేశ్వరుడు మహావిష్ణువు కన్యాదానం చేస్తూ ఉన్నారు అమ్మవారిని. ఆ కన్యాదానాన్ని అందరూ తిలకించండి. కన్యాదానము మాంగళ్యధారణ జరగబోతోంది. తక్షత్యేకపతి ద్విపది సా చతుష్పది అష్టాపది నవపది బభూవిషి సహస్రాక్షర పరమే వ్యోమన్. ఓం కన్యాం కనక సంపన్నాం కనకాభరణోజ్వలాం దాస్యామి దేహి మే తుభ్యం సర్వలోకహితాయ why. కన్యకాం దానయేత్. స్వామికి సమర్పణ. కన్యాం కనక సంపన్నాం కనకాభరణోజ్వలాం దాస్యామి దేహి మే తుభ్యం సర్వలోకహితాయ why. దేవీం వాచమదనయంత దేవాః. ता विश्वरूपाः पशवो मदन्ति तानो मन्त्रे समोर्जन्दुहाना ते नर्वागस्मान् उपसृष्टु तैतु। अर्हन् बिभर्षिसाजगानि धन्वा अर्हण्यस्मैयदं विश्वरूपम् अर्हण्यदन्तयसे विश्वमभुवम् नवावोजीयो रुद्रत्वदस्ति त्वमग्ने रुद्रोऽसुरो महोदिवस्त्वगुं तद्धो मारुतं वृक्षैर्विरे संवादैररुणैर्व्याधिरङ्गयस्वं पूजाविशतपादिनुत्मनाः आवो राजानमध्वरस्य रुद्रगं होतारगं तत्तेजगं रोदस्योः अग्निं पुरातनयत्नोर्जिता हिरण्यरूप मवशीगृणुध्वम्। अस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य परशिव परमेश्वर परञ्ज्योति परात्पर परात्मा परमात्मा पञ्चार्षेय प्रवरान्वितः अनादिगोत्रोद्भवस्य मन्त्रपदवर्णभुवनतत्त्वकलात्व षडध्वमूर्तेः संदृश्यमान दिव्यरहित विग्रह सकल भुवन सृष्टि स्थिति संहार तिरोभावानुग्रह पंचकृत्य संपन्नस्य श्री श्री शांत शर्मणः नप्त्रे अनादिगोत्रोद्भवस्य कामिकादि आगमाना प्रतिपाद्यमान दिव्य शरीर विग्रहस्य मनोन्मणि रमणी रमणस्य श्री सदाशिव शर्मणः पौत्राय आशीविषधारक काशीपुरनायक कल्याणशील कारुण्यरूप गणगणायमान घंटामणि कलित ललित सुवर्ण मणि गणगचित किंकिणीकिन किनारव मुखरी बहुविध भूषण भूषित बंधुर गंधर विग्रहस्य श्री श्री सुंदरेश्वर शर्मणे वराय अस्याः परदेवतायाः दुष्टनिग्रह शिष्टपरिपालन्यायाः सर्वलोक शरण्यायाः अनादिगोत्रोद्भवा श्री श्री शर्मणेश्वरस्य పరమ పవిత్రమైన మంగళసూత్రములు దర్శనమిస్తున్నాయి. అందరూ నమస్కారం చేసుకోండి. శ్రీ శ్రీ మీనాక్షి అమ్మవారి కంఠంలో సుందరేశ్వర స్వామి వారి ధరింపజేయబోయే కళ్యాణము మంగళసూత్రములు దర్శనమిస్తున్నాయి. నమస్కారం చేసుకోండి. మంగళధారణ పరమ పవిత్రమైన మంగళసూత్రములు దర్శనమిస్తున్నాయి. ఒక్కసారి నమస్కారం చేసుకోండి. వివాహమైన మహిళలు మీ మంగళసూత్రములను కూడా కళ్ళకద్దుకోండి. అమ్మవారి యొక్క మాంగళ్య బలం మీ అందరికీ దక్కుతుంది. సకల సౌభాగ్యములు దక్కుతాయి. मांगल्य गौरी माता की, मधुर मीनाक्षी माता की, सुंदरेश्वर भगवान की। गट्टी मेलम। ओम मांगल्यं तन्तुनानेन लोकरक्षण हेतुना कंठे बद्धामि सुभगे त्रैलोक्यं मंगलं कुरु। मांगल्य धारण मुहूर्त शुभ मुहूर्तो अस्तु। రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు. ओम युवासवासा परिवीतागाति समुश्रेयाहं भवति जायमानः गन्धेराजकवजमुन्नयन्ते स्वाधिजो मनसा देवयन्तः। ओम मीनाक्षी सुंदरेश्वर स्वामी नमः। कुकूलवस्त्राणि समर्पयामि। युवासवासा परिवीतः गाति समुश्रेयाहं भवति जायमानः गन्धेराजकवजमुन्नयन्ते स्वादयो मनसा देवयन्तः। ओम प्रसोमते फलनेरफलावुता अश्वायुव सजित्वरेर्वीरधपारयिष्णवः। मधुर मीनाक्षी माता की, सुंदरेश्वर भगवान की। पुष्पावते प्रसोवते फलिनीरबलाभुत अश्वायुवचतिध्वरे विरुधपारयिष्णवाः। మధురై మీనాక్షి సుందరేశ్వరుడి కళ్యాణం దివ్య భవ్యంగా రంగరంగ వైభవంగా జరిగింది. అందరూ నమస్కారం చేసుకోండి. देवं दर्शयामि। ओम भूर्भुवस्सुवः मा दीर्घावो भवन्तः मधो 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 अमृतोपहारं निवेदयामि। आगमनीयं समर्पयामि। ओम వివాహ కళ్యాణ తంతు తర్వాత అమ్మవారు స్వామివారు వేడుకగా ఆటను ఆడుకుంటూ ఉన్నారు. ఆ యొక్క వేడుకను మనం తిలకించవలసింది. सिद्ध्यते सर्वमेव तेनाप्नोति सर्वं जयते दिव्यमङ्गलकर्पूरज्योतिः। मधुर मीनाक्षी माता के, मधुर मीनाक्षी माता के, मधुर मीनाक्षी माता के। అందరూ హారతి కళ్ళకద్దుకోండి. సుందరేశ్వరుడి మధుర మీనాక్షి అమ్మవారి దివ్యమైన హారతి.